দিতে। এ কিতা করলো রে? কালকে রাত্রে শুনছি যে আমার ভাগ্নির জামাইয়ে ফোন দিয়ে কইছইন, "মামা, একটু ঝগড়া বিবাদ পরিবারে অর।" আমি কইলাম, "বাবা, একটু ধৈর্য শক্তি নিয়া থাকো, আর আমি অসুস্থ মানুষ, চেষ্টা নিলাম আমি আইতাম।" এই পর্যন্ত আমি জানি, বেটায় কইছইন যে, "আচ্ছা মামা।" এখন আজকে আমার বইনে ফোন দিছে, দিয়া কইছে, তাইর মেয়ে 7টার সময় ফোন দিছে, দিয়ারে কইছে, "তুমি আও।" মানে যে মারা গেছইন, এইন কইছইন আওয়ার লাগি? আওয়ার লাগি। আচ্ছা, তখন তাই আমারে ফোন দিছে। জীবিত? জীবিত। তখন আমারে তাই ফোন দিছে, দিয়া কইছে যে, "তুমি লামাকাজি আও, লামাকাজি থাকি আইয়া একলগে আইমু।" আচ্ছা। এখন আইয়া যখন প্রশাসনর লোক দেখার পরে তো আমার বইন পড়ি গেছে কেন মাটি, তখন আমি আর কোনো কিছু কইতে পারি না। পারিবারিক। এটা তার পারিবারিক আছে। কালকে রাত্রে একটু কইছইন যে তারা ঝগড়া বিবাদ কররা, আমি একটু বুঝাই বুঝাইছি তারারে ফোনের মাধ্যমে। আচ্ছা, আচ্ছা। ও বৌদি, অত কষ্ট করলাম আমি কার লাগি? ও, আমি নু ভাই যে অত কষ্ট করি পড়াইলাম রে, খাইলাম কার লাগি রে? কোনো মনে হয় বাচ্চারা কান্দাকাটি শুনিয়া ডাকাডাকি করছি, করার পরে যা কোনো জবাব পাইছি না, বা বাবাতে মনে হয় যে এই পুলিশে ফোন দেওয়া হয়েছে, পুলিশে ফোন দেওয়ার পরে পুলিশ আইয়া ঘটনাস্থলে মনে হয় যে তারা দরজা ভাঙিয়া বা চাল কাটিয়া ওখানে গিয়া ঢুকছে, ঢুকে অপরাধ করছে। দেখেছে যে একটা চিরকুট পেয়েছে পাশে, চিরকুটে লেখা আছে যে আমাদের পাপের জন্য আমরা শাস্তি পেতে যাচ্ছি, আমাদের ছেলেকে আপনারা দেখে রাখবেন। এ সম্বন্ধে যদি আপনারা কিছু জানেন। এটা তো আসলে আমরা কিছু জানি না, কারণ হলো চিরকুট থাকলে এটা পুলিশে উদ্ধার করছে, আমরা এগুলো দেখিও না, এগুলো শুনছিও না, কিন্তু শুনছি পাইছে, কিন্তু আমরা এগুলো এটার মধ্যে কি লেখা আছে না লেখা আছে এগুলো আমরা জানি না। ঋত্বিক তালুকদার, এই ছোট ছেলে, সে কিন্তু এখনো তার মা বাবাকে খুঁজছে। আসলে এই যে তার কান্না, সে বড় হয়ে কাকে বাবা ডাকবে, কাকে মা ডাকবে, সেটা আসলে তার সেই আর সুযোগ নেই। কিন্তু পিঙ্কিয়ে কইতেছে, ইয়ো, রাত ডাকতাছে রে। কইছে, "আন্টি, আন্টি, ইয়ো, ঋত্বিকে কান্দে, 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 জবাব দেয়।" তখন আমারে কইতেছে, "ও পিসি, ঋত্বিকে কান্দে।" তা আমিও গেছি, গিয়া ডাকতাছি, "শিবা, শিবা, শিবা, মানে কান্দে করে, মানে কান্দে করে, মানে কান্দে করে।" ওই ডাকার মাঝে আসি দরজা উঠে খুলে। দরজা খুলে না, তো ওই আমরা বাসার এরা কইছে, "দরজা খুলে না করে।" ওই সবই আইয়া ডাকাডাকি করতেছে। তখন বুঝছো, অনেক সময় ডাকাডাকি আমরা করছি। তখন তো আর দরজা উরজা খুলে টুলে না। পিছনে দা গেছি, গিয়া দেখি তার জানালা টানালা লাগাই। ব্যক্তি হিসেবে তো আমরা দেখছি তারা বালা। স্বামী স্ত্রীর বালা আছে, তারা মানে চলাফেরা করছে, দাদা বালা। বালা, বালা করছে। স্বামী স্ত্রীর মাঝে সম্পর্ক কেমন আছে? বালাই তো দেখছি তারা দুইজন। তখন বুঝছো, এমন কোনো ঝগড়া আমরা কোনো শুনছি না। দুজনে কোনো ঝগড়া শুনছি না। কতদিন আগে তো মেয়ে পরীক্ষাও দিয়ে আইছে, বাপের বাড়িতেও বেড়াই আইছে দেখছি। দুজন তো মারা গেছে, যে কোন বাসা? ও সামনে বাসা। তখন আমি দৌড়িয়া আইলাম, আইয়া দেখা যাচ্ছে একজন পুরুষ লোক ও রুমো, আর মহিলা লোক ও রুমো। তখন দেখা যায় তারা দুজন দুই ফ্যানো লটকে রয়েছে ঝুলন্ত অবস্থায়। তখন আমি জিজ্ঞাসা যে ঘটনা কিতা হয়েছে, কিতা বিষয় লিয়া। তখন তারা কইলা যে স্বামী স্ত্রী একটা ঝগড়া চলে, এই অনেক দিন যাবত, 20 বা 18 দিন যাবত ঝগড়া চলে। তখন ওই মহিলার যে আত্মহত্যা করছেন, তার ভাইয়ে কইছেন, তার ভাইয়ে কইছেন যে এটা একটা আত্মহত্যা, একটা বেজাল চলে, তারা 20 বা 18 দিন থাকি লাগাইয়া। এক সপ্তাহ আগে তো উনি তাইন সমাধান করে দিয়েছেন তারে। সমাধান করে দেওয়ার পরে তারা এটা সমাধান হইছে না। এখন গতকালকে তারা একটা দুর্ঘটনা ঘটছে। সকালে বাচ্চা যখন কান্দাকাটি করে, তখন এই বাচ্চা কান্দাকাটির আওয়াজে আশপাশ মানুষ গেছইন, গিয়া দরজাত এই লক করছইন, তারা দরজা খুলেন নাই। তো দরজা যখন খুলেন নাই, তখন বাচ্চা খুব কান্দাকাটি বেশি করে। তখন এই বারবার যখন বাচ্চা কান্দে, দরজা খুলেন নাই, তারা খুব জোর করছইন, যখন চিৎকারি লাগায়, দরজা লাগায়, এই তারা, এই দরজা খোলা অর না। পরবর্তী তারা 999-এ মনে হয় ফোন দিয়া প্রশাসনরে আনানো হয়েছে। প্রশাসন আওয়ার পরে তারা দরজাটা খুলছইন, উপরে গিয়া ঢুকছইন, ঢুকে জানলা খুলে দেওয়ার লাশ।